안녕하세요. 오늘 여러분과 함께 나눌 이야기는 우리 마음속 깊은 곳, 질투와 시기에 대한 것입니다. 다른 사람을 질투하거나 시기하는 감정 한 번쯤 느껴보셨을 텐데요. 하지만 이런 감정은 우리를 갉아먹고 결국 불행으로 이끌 수 있습니다. 타인의 성공을 시기하는 것은 자신의 불행을 자초하는 것이다. 이탈리아의 시인이자 철학자인 단테의 말입니다. 그의 말처럼 타인의 성공을 시기하는 대신 자신의 성장에 집중하는 것이 훨씬 중요합니다. 질투심은 우리를 소모하게 만들 뿐입니다. 다른 사람의 장점을 부러워하기보다는 그들이 어떻게 성공했는지 배우고 자신만의 강점을 키워나가세요. 자신만의 속도로 꾸준히 노력하면 언젠가 원하는 목표에 도달할 수 있습니다. 그러니 오늘부터 다른 사람을 시기하는 대신 자신을 믿고 앞으로 나아가세요. 당신의 열정과 노력이 당신을 빛나는 성공으로 이끌 것입니다. 당신의 가능성을 믿고 힘차게 나아가세요.